އަހަރުމެންގެ ތެރެއިން ގިނަ ބަޔަކު މި ރީތި ބިނާޔަށް ޒިޔާރަތްކޮށްފަ ވާނެ. ދުނިޔޭގެ އަޖާއިބުތަކުގެ ތެރޭގައިވެސް ހިމެނުނު ތާޖް މަހަލްގެ ރީތިކަމުގެ ވާހަކަޔާއެކު މި ރީތިކަމުގެ ފަހަތުގައިވި އަސަރުގަދަ ވާހަކަ އެނގޭތަ؟ އަސްލު ކުރުކޮށް ބުނާނަމަ މި ވާގޮތަކީ، މޫގަލް އެމްޕަރާއިން އިންޑިއާގަ ރަސްކަންކުރި ރަސްކަލެއްކަމަށްވާ ޝާހުޖަހާން އޭނާގެ އަނބިކަނބަލުން މުމްތާޒް މަހަލް ދެކެ ވަރަށް ލޯބިވި. ވަރަށް ލޯބިން ދުވަސްތައް ވޭތުކުރަމުން ދަނިކޮށް، އެ އުފާވެރި ދިރިއުޅުމަށް ނިމުމެއް އައީ އެއްފަހަރަކު މުމްތާޒް ވިހެއުމުގެ ތެރޭގަ ދިމާވި ހިތާމަވެރި ހާދިސާއިން. މުމްތާޒް އަބަދުގެ އަބަދަށް ޝާހުޖަހާންއާ ވަކިވެގެން ދިޔައީ. މިކަމުގެ ހިތާމާގަ ރަސްގެފާނު ޝާހުޖަހާން އަށް ދުވަސް ވަންދެން ހުއްޓާނުލާ ރުއިކަމަށްވޭ. ކޮންމެއަކަސް މި ބޮޑު ހިތާމާގެ ތެރެއިން ވެސް އިތުރު ހިތްވަރެއްލާ، މުމްތާޒްގެ ލޯބީގެ ހަނދާނުގަ ރީތިކަމުގެ އެފަދަ ދެވަނައެއް ނުވާ ބިނާއެއް މުޅި ދުނިޔެއަށް ފެންނާނެހެން ބެހެއްޓުމަށް ޝާހުޖަހާން މަސައްކަތް ފަށާ އެއްކޮށް ނިންމާލުމަށް 22 އަހަރު ހޭދަވި. މިއީ މުމްތާޒް މަހަލްގެ ހަނދާނުގަ ޝާހުޖަހާން ބިނާކުރި ދުނިޔޭގެ ނަން މަޝްހޫރު ތާޖް މަހަލް. އެކަމަކު ހަމަ ކުޑަ ތަންކޮޅެއް އެކޮޅުން އެ ފެންނަނީ އަނެއްކާ ކޮން ތަނެއްބާ؟ އެނގޭތަ؟ މިއީ އަދި އެއަށްވުރެ ހިތާމަވެރި ވާހަކައެއް. ތާޖް މަހަލްގެ ކުރިމައްޗަށް ވާގޮތަށް މި ފެންނަ ބިނާޔަކީ މި ރީތި ތާޖް މަހަލް ނިސްބަތްވާ ރަސްގެފާނު ޝާހުޖަހާން ހައްޔަރުކޮށްފަ ބެހެއްޓި ތަން. 22 އަހަރު ލޯބިވާ އަނބިކަނބަލުންގެ ހަނދާނުގަ ބިނާކުރި މި ލޯބީގެ ބިނާޔަށް ބަލަހައްޓާގެން އުމުރުގެ ބާކީ އޮތްބައި ހައްޔަރުގަ ހުންނަން މަޖުބޫރު ކުރުވީ ޚުދު ރަސްގެފާނުގެ އަމިއްލަފުޅު ފިރިހެން ދަރިކަލުން.